อพูดถึงเรื่องทำงานนั้น ตัวของข้าพเจ้าช่างขี้เกียจซะเหลือเกิน แต่พอพูดถึงไปเที่ยว ตัวเองก็สะดีดสะดิ้ง มาเบิ่งมามอยการเฮ็ดเวียกของแม่ค้าออนไลน์แต่ละมื้อ มันก็สิเป็นหัวสีหมุนๆ แหน่ วุ่นวันวุ่นวันแหน่เด้อ ความจริงในหัวของข้านั้นอยากจะนอนเงนหงายปะหงางให้มันสบายท้องสบายใจสบายหนังตา แต่มันก็เป็นไปบ่ได้ ก็เลยต้องได้เฮ็ดเวียกไป นี่แหละเฮ็ดเวียกหัวหมุนไปแต่ละมื้อ กว่าสิค่ำ กว่าสิแล้ว กว่าสิได้ส่งสินค้าฮอดมือลูกค้าเนาะ ผู้ใดที่ว่าสั่งไปก็ไปฮับเครื่องให้แหน่เด้อ บ่แม่นสิมิดเงียบมิดจิหลีแล้ว บ่ไปเอาเครื่องแล้วตีกลับเครื่องมา แม่ค้าด่าจำโคตรจำเงาเลยเด้ ใช่ค่ะ ใช่ค่ะ ดูดาวก็ไม่ชอบ เอามาละบ่อีดาว มาละบ่ เอามาก็ดี ช่วยกันทำมาหาแดกเด้ออีดาว มามา กูสิเล่าให้ฟังอีดาว เล่าอะไรเหรอคะคุณแม่ เออ ก็เล่าเรื่องลูกค้าเรื่องมากนี่แหละ ความจริงก็บ่อยากเล่าหรอก บ่อยากเว้าพื้นลูกค้านะ บ่อยากเว้า แต่ก็จำเป็นต้องได้เว้า เพราะว่ามันโพดมันเหลืออีหลี บางคนหั้นนะ โคตรตาซังเลย แต่บางคนก็เป็นตาฮักเด้อ ลูกคอกลูกค้า คือว่าหั้นแหละเนาะ ร้อยพ่อพันแม่มาเจอกัน ผู้ใดเป็นแนวใดก็มี ขนาดอยู่นำกันทุกมื้อ บ่แม่นลูกค้านี่นะ พี่น้องผัวเมียอิหยังเนี่ยก็ยังตีกัน ก็ยังผิดกันบางเทื่อบางคราว เดี๋ยวว่าสิจ่มลูกค้าเพิ่นหมดซ้ำ เอาไว้คลิปหน้าซะ